আস্তে, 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 আস্তে। না, বা। ঠিক আছে। শ্রীকৃষ্ণ ভাগবত সংঘ, সংঘত আসি তারে থাকাত জানুইয়া আজকে আমি গীতাহার কিছু অংশ পাঠ করিয়া ভাবক বৈষ্ণবরে শ্রবণ করুয়ানির কাজে বহ পড়লুগা। বারো এই সংঘগর প্রধানগ ইলতাই ডক্টর মানস সিংহ। আরো এই সংঘগর শুভাকাঙ্ক্ষী যেতা আসি তার নাম হাবি মাতে নল্লু। আমার বাংলাদেশর বিন প্রবাসের থৌরাঙে মি আজিকা গীতা পাঠের অংশ গ্রহণ করিয়া, সাধারণত মি ভাগবত কিছু কিছু পাঠ করুরিগ। গীতা সম্পর্কে তত বেশি জ্ঞান নেই। কৃষ্ণমনাই ভক্তবৃন্দ, গীতাহার তত্ত্ব এতা যেগই মাতে গিয়াছে, ও ভগবান শ্রীকৃষ্ণগই হারপাসেতা, তা নিজে। আরতা হারপাকুরা নেই। এই যে গীতা সম্পর্কে তার ভগবানের লীলা, কীর্তন, তার রূপ, দর্শন, এগুলা হাবি হারপাকুরা নেই। কিঞ্চিৎ অর্থাৎ খানিক হারপাসেগ কুঙ্গ বুলতে কুন্তী পুত্র অর্জুন। এপাতে ওই যে কুন্তীপুত্র অর্জুন আমার আখানি হারপাসে। পয়লাকার অধ্যায়েত্ত অকরিয়া আহিতে আহিতে কিহান অসে, এ দশম অধ্যায়ে আহিল হাত হারপিল তার কর্ণরেখা রথার সারথিগ সেগ কুঙ্গ বুললেতে ওই যে সারথিগ অসেগ হুদ্দা রূপর হংকরেসি রথর সারথিগ নাগই। সমগ্র জীবন রথের সারথিগ হে, সমগ্র এই পৃথিবীর সারথিগ। অর্থাৎ নিখিল জীব নিবহের মহাসারথিগ। 11 নম্বর শ্লোক, 20 নম্বর শ্লোক। জীব হাবির সংসার এহার, জীব হাবির সারথিগ এহানও হারপেইল। যেতাই একচিত্ত ইয়া ভগবানর ভজনা করতারা, অতারে ভগবানে তারে পানার বারো তারে ভজনা করানির জ্ঞান বুদ্ধির তারে ভিতরত হমিয়া, ভক্তর ভিতরত হমিয়া কৃপা করে দের। আজিকা এই পাঠের মাধ্যমে মি অল্পমতি ভাবক বৈষ্ণব কৃষ্ণ মানাই ভক্তবৃন্দ হাবিরাং আতজোর করিয়া আমি ভক্তি কাত করিয়া ভুল ত্রুটি থাইলেও নিজ গুণে মোরে ক্ষমা দৃষ্টিতে দেখবাং। প্রথমে মি মাতলু মোর গীতা পাঠে মোর তত বেশি অভ্যস্ত নেই। মি ভাগবত কিছু কিছু পাঠ করুরি। তবে আজিকা তোমার গুণীজন, এতা হাবি গুণীজনর সম্মুখে ভক্ত পারিষদ আসি, এতা হাবির মুঙে মি সাহস করিয়া বহে পড়েসুগা। হাবি কৃপা দৃষ্টিয়া মি হাবির চরণে মি ভক্তি কাত করুরি। এবারাতে আমার 11 নম্বর দশম অধ্যায়। দশম স্কন্ধের বিভূতি বুলতারা ভগবানের সেই বিভূতি যোগের 11 নম্বর শ্লোকেত্ত 20 নম্বর শ্লোক পর্যন্ত মি অল্প বিস্তরে ব্যাখ্যা করানির চেষ্টা করতৌ, ভুল ত্রুটি অইলে হাবিয়ে ক্ষমা দৃষ্টিতে দেখবাং। তবে প্রথমেই মাতুরি, আমার শ্লোক আহান ব্যাখ্যা করতেও সারাদিন ব্যাখ্যা করিয়াও নইব কিনা, তবে অল্প অল্প করিয়া সামান্যটুকু মি ধারণা আহান করিয়া মি অল্প বিস্তরে ব্যাখ্যা করিয়া যিতৌগা। তবে আমার 11 নম্বর শ্লোকে মাতেছেতা, তেষাং এবানুকম্পার্থমহং জ্ঞানমজং তমঃ নেশয়্যাত্মভাবস্থো জ্ঞানদীপেন ভাস্বতঃ। এপাতে কিহান বুলের বুললেতে আমার যেতাই যে ভক্তগই ভগবান শ্রীকৃষ্ণ মাতেরতা মোরাং দেহ মন প্রাণ সম্পূর্ণ। এপাতে সম্পূর্ণ করিয়া মানে প্রীতিপূর্বক মোর ভজনা করতারা। ও ভক্ত তারে অনুগ্রহ করিয়া তানুর অন্ধকার অন্তরগ, অন্ধকার অন্তরগ থায়া ইঙাল ঙাল করে দিয়া আমার জ্ঞানরূপ প্রদীপগ জ্বালা দিয়া এই যে মানব দেহের অন্ধকার, ভগবান শ্রীকৃষ্ণের প্রতি আকর্ষণ নেয়া জ্ঞান ধারণা ভজনা না করিয়া থাইতারা, যদি কোনো সময় ভগবানের প্রতি একটু মনোনিবেশ ইলে ওই যে জ্ঞানবাতি ও ভগবান শ্রীকৃষ্ণই ওর অন্তরত হমা পড়িয়া জ্বালা দিল করি ওই অন্ধকারহান দূরীভূত করে দিয়া তারে সেই ভগবানের সুপথত, ভগবানের যেই ধ্যান ধারণা জ্ঞান লাভ করানির, ভগবান লাভ করানির পথহান সেং করে দের ভগবান শ্রীকৃষ্ণের কৃপাময় ভগবান। এবাতে পরং ব্রহ্ম পরং ধাম পবিত্রং পরমং ভবান পুরুষং শাশ্বতং বিদ্বান দেবমজং বিভুম। আহুস্তামৃষয়ঃ সর্বে দেবর্ষি নারদস্তথা। অসিতো দেবলো ব্যাস স্বয়ঞ্চৈব ব্রবীষি মে। কিহান বুলের বুললেতে ভগবানর কথা হুনিয়া, এই যে ভগবানের মুখস্থিত ভাষ্য কথাতা হুনিয়া অর্জুন ভগবানের উদাসগ বুলতারা মারুপগ, ভক্তগ। অর্জুনে মাতিয়া আনেরতা, প্রভু, তি ওই পরব্রহ্ম পরম ধাম, পরম পবিত্রগ তি। ভৃগু, যত মুনি ঋষি, যোগী ঋষি আসি প্রভৃতি ঋষি এতা হাবি, দেবর্ষি নারদ, অসিত দেবল, বারো ব্যাসদেব, এতা হাবিয়ে তোরে পুরুষগ, তি স্বয়ং প্রকাশগ বুলিয়া, তোরে কুঙ্গয়ও সৃষ্টি করেছিগ নাগই, নিজে পূর্ণ ব্রহ্মগ ঈশ্বরগ বুলে আখ্যায়িত তাঙি মাতেছিতা এই যোগী ঋষি এতাই। তি আদির আদি বারো অজ, অর্থাৎ তি জন্মরহিত, তোর জন্ম নেই। বারো সর্বব্যাপী বিভু বুলিয়া মাত্তারাগ। তোরে পৃথিবী এহান বিভু বুলিয়া তোরে মাত্তারাগ। আমার এবাকা তি নিজেও আমারে নিজেও জ্ঞান করো, অহানরই মোরে মাতে আনর তাহে। বাদে তি নিজে নিজে তি হাবিতা হারপারগ, তোর গজে হারপাকুরা নেই। বিভু, বাদে তোর সম্পর্কে অর্জুন উপনরিয়া বারে বারে আঙকরেরতা, কিয়ান বুললে, ন হি তে ভগবন্ ব্যক্তিং বিদুর্দেব ন দানবাঃ স্বয়মেবাত্মানং বেত্থ ত্বং পুরুষোত্তম। ভূতভাবন ভূতেশ দেবদেব জগৎপতে। বাদে কিহান মাতের বুলতে, হে কেশব, তি যেতা যেতা মাতে আনর এতা, হাবিতা সত্যহানে বুলিয়া মি অকরুরি। কারণহান, হে ভগবান, কি দেব, কি দানব, কুঙ্গৌ তোর প্রভাব হারপা নুয়ারিসি, নুয়ারতারা। যে হারপা নুয়ারিসি, মি ক্ষুদ্র মনুষ্য এগ। ক্ষুদ্র মনুষ্যগ ইয়া মি কিতা হারপিতৌতা? ভগবান শ্রীকৃষ্ণই তার বিভূতি যোগ এহাত অর্জুনে সাধারণ মনুষ্য অয়া মি কিতা হারপিতৌতা বুলিয়া অর্জুন নিজে, যে অর্জুন ভগবানের সান্নিধ্যে, ভগবানের সাথে, ভগবানের মারুপগ, ভগবানের সখাগ, সর্বক্ষণ ভগবানের সাথে, ভগবানের সব কিছু গুণামৃত শ্রবণ করিয়াও আমরা যে মনুষ্য, আমি মনুষ্য, অর্জুনও মনুষ্যগ বুলিয়া মাতলেও যে অর্জুনের আমারাং অর্জুনগ দেবতুল্য, কিন্তু অর্জুন মনুষ্যগ। অর্জুনে পর্যন্ত ভগবানের লীলা কিত্তাও হার নাপারাং, কিত্তাও হার নাপেইলু বুলিয়া মাতের, আমি বা কিতা হারপিতাঙাইতা? অসীম, ভগবানের লীলা অসীম এতা আমি সাধারণ মনুষ্য তাই হারপানিতা নাগে। হে পুরুষোত্তম, হে পরমাত্মন, হে বিশ্বজনক, হে জীব এতা হাবির ঈশ্বরগ, তি দৌ এতা হাবির পূজ্য দেবতাগ। এ দৌ এতা হাবিরতৌ পূজ্যগ তি। আমার জগৎ এহার হাব্বির অধীশ্বর বুলিয়া তোরে আখ্যায়িত করেসিগ। তি হে ঔ, তি নিজেই, তি এগ তি নিজেই, তোর গুণ তি নিজে হারপারগ। তোর গুণ এই পৃথিবীর জ্ঞানী গুণী সাধু বৈষ্ণব ঋষি মুনি ঋষি কোনোগই হারপানির এক কথায় ক্ষমতা নেই ভগবানের লীলা। আমার তি অধীশ্বর, তি নিজে নিজের প্রভাব অহানল তি হারপা পাররগ। তোরতা তি হারপা পারর। এই পৃথিবীর যা কিছু ভালো মন্দ হারপা পারর, সব কিছু তোর সৃষ্টি। তোমাতেই সব কিছু লীন হয়, তোমাতেই সব কিছু সৃষ্টি হয়। তি ছাড়া তোর গুণ হারপাকুরা নেই। অসাদে করিয়া আমার ভগবানের লীলাতা কিহানি সেটা বুলতে, বক্তুমর্হস্য শেষেন দিব্যাত্মবিভূতয়ঃ। যাভির্বিভূতিভির্লোকানিমাং ত্বং ব্যাপ্য তিষ্ঠসি। তিষ্ঠসি। তিষ্ঠসি বুলেতা। আমারতা কিহান ইসে, হে প্রভু, তি এই পরিদৃশ্যমান জগৎ এহাত হাব্বিত ছিলুইয়া আসতগ। তি নেই জাগা নেই, পৃথিবীহান ব্যাপিয়া তি বিরাজ কররগ। এতা হাবি দিব্য বিভূতি। অতা কিতা কিতা, এই যে বিভূতিগুলা, কিতা কিতা মাততে বুলতে, কিতা কিতা বুলতে কিহান ইসে, তি কি কি বিভূতি রূপ ধারণ করর, কিহান কিহান করর, হাবি বাগিয়া পরিপূর্ণভাবে মোরে মাতে দে। অর্জুনে ভগবানরাং প্রার্থনা করেরতা, মোরে তা বাগা দে প্রভু, মি কিত্তা হার নাপেয়া থাইলু বুলিয়া অর্জুন ভগবান শ্রীকৃষ্ণরাং নিবেদন আবেদন করিয়া নুংসি নুপাঙিয়া মাতেরতা। তোর যে বিভূতি ভাব এতা হাবি মোরে বাগা দে বুলিয়া মাতের সময়ত কথং বিদ্যামহং যোগিংস্ত্বাং সদা পরিচিন্তয়ন্। কেষু কেষু চ ভাবেষু চিন্তোহসি ভগবন্ ময়া। কিহান বুলের বুলতে, হে যোগী, সব সময় সদা সর্বদা কি কি ভাবলো চিন্তা করলে মি তোরে হারপা পারতুতা? ভগবানরাং প্রশ্ন করেরতা, কি কি ভাবলো মি তোরে চিন্তা করলে, ভজনা করলে, কিভাবে তোর আরাধনা করলে, কি কিভাবে ভগবান তোর প্রতি যে ধারাহান্ন ভগবানরে মি নিংকরলে তোর এতা হাবি মি হারপা পারতুতা বুলিয়া ভগবানরাং প্রশ্ন করে, হে ভগবান, কোন কোন বস্তু, কি কি বস্তুর মাঝে মি তোর ধ্যান করতুতা, কি কি ভাবে, কি কি ধারণানো, কি কি রকম মি তোর ধ্যান করতুতা, এহান মোরে বাগা দে বুলিয়া ভগবান শ্রীকৃষ্ণর প্রতি অর্জুনে নিবেদন করেরতা। আমার নিবেদন করার সময়র মাঝে বিস্তরেণাত্মনো যোগং বিভূতিঞ্চ জনার্দন ভূয়ঃ কথয় তৃপ্তির্হি শৃণ্বতো শান্তিমেহমিদम्। কিতা বুলের বুলতে, হে জনার্দন, হে প্রভু, তি কৃপা করিয়া বারো মোরে কৃপাহান করিয়া আমার আখুরুম আকমাও করে তোর নিজর যোগ বারো বিভূতির কথা বিস্তার করিয়া মাতে দে। তোর বিভূতি, তোর কথাতা হাবি বিস্তার করিয়া, তোর লীলা কাহিনীতা বিস্তার করিয়া মোরে আখুরুম মাতে দে নে প্রভু। কারণহান ইলতাই তোর অমৃত সমান কথাতা, অমৃতের মতো কথা, বাক্যতা হুনিয়া মোর মনহাত যে খৌরাংপাহান জাগিসেহান, যে খৌরাংপাহান লাগিসেহান, ও খৌরাংহান মোরতা পেল নাউরি, হুনিয়াও চাম নাউরি, মোরে তোর বিভূতির ওয়ারিতা মোরে খানি হুনুয়া দে বুলিয়া ভগবান শ্রীকৃষ্ণ মারুপগ ইসেগরাং অর্জুনে বারে বারে নিবেদন করের সময়র মাঝে শ্রী ভগবান উবাচ, হন্ত তে কথয়িষ্যামি দিব্যা যন্ত্বভিভূতয়ঃ। প্রাধান্যতঃ কুরুশ্রেষ্ঠ নস্তান্তু বিস্তরশো মে। কিহান বুলের বুলতে ভগবান শ্রীকৃষ্ণ মাতেরতা কিহান বুলে, হে কুরুবংশ, এই যে কুরুবংশের শিরোমণিগ তি, অর্জুনরে মাতেরতা, ভগবান শ্রীকৃষ্ণ অর্জুনরে উল্লেখ করিয়া মাতের, হে কুরুশ্রেষ্ঠ, কুরু শিরোমণি, এই কুরুবংশের শিরোমণিগ, মোর অলৌকিক বিভূতি এতা হাব্বির মা, যেতা বিভূতি এতা হাবি আছে তা হাবির মাঝে কিহান ইসে, যেতা প্রধান প্রধান, যেগুলা প্রধান প্রধান, ওগুলা অতা হুদ্দা মি তরে মাততৌ তাহে। ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতিয়া আনেরতা প্রধান প্রধান যেতা মোর বিভূতি অতা তরে মাততৌ তাহে। কারণ মোর বিভূতি অতার সীমা পরিসীমা নেই। ভগবানের লীলাতে এমনি সব কিছু, ভাগবত, রামায়ণ, মহাভারত সব কিছুতেই ভগবানের লীলা কথা শ্রবণ করতে প্রত্যেক বক্তায়ও মাততারা ভগবানের লীলা কোনো সীমানা নেই, অসীম। এহাত থেঙুলকাতা এহাত নমিলতে হে বুলিয়া ভগবানের লীলার কোনো সীমানা নেই। ওহানেতে ভগবান শ্রীকৃষ্ণই অর্জুনরে তার নম্রভাবে ভগবানরাং যেতা হাবি কথা তা আঙকরল তা হুনিয়া ভগবান শ্রীকৃষ্ণই মোর যেতা বিভূতির প্রধান প্রধান কারণগুলা মি বাগাইতৌ তাহে বুলিয়া মাতল সময়ত আমার অহমাত্মা গুড়াকেশ সর্বভূতাশয়স্থিতঃ অহমাদিশ্চ মধ্যঞ্চ ভূতানামন্ত এব চ। কিথা বুলতে হে নিদ্রাজয়ী। ভগবানে অর্জুনরে মাতেরতা নিদ্রাজয়ী। মানে নিদ্রাজয়ী প্রত্যেকেই জানা। এই নিদ্রাজয়ী অর্জুন, মি জীব অতা হাবির হৃদয়ে আত্মারূপে আসু কহে। ভগবান শ্রীকৃষ্ণই মাতেরতা অর্জুনরে, মি জীব অতা হাবির হৃদয়ে আত্মাগ অয়া আসু কহে। মি জীব অতা হাবির সৃষ্টির কারণগ। এই জীব অতা হাবিরে মি সৃষ্টি করিসুগ। বারো স্থিতির, ওই যে স্থিতিরও কারণগ হে। সৃষ্টি এবং স্থিতি দুয়ানরও মি কারণগ, মি হে। এ জগত এহার হাব্বির লয়, জগত এহার জীব অতা হাবি মরাং আহিয়া আশ্রয় লইয়া লইতাইতা, মরাং লইতাইতা হে বুলিয়া ভগবান শ্রীকৃষ্ণই অর্জুনরে এই যে ভগবানের একটু ভাবধারা জানিলতা, মি সৃষ্টিকারীগ, স্থিতি দুয়ানিও মি। তবে এই পৃথিবীর সব জীব অতা হাবি মরাং আয়া লইতাইতা। এহান অর্জুনরে ভগবান শ্রীকৃষ্ণই এহান সম্পর্কে ধারণা দিয়া দিল। এই যে এইভাবে অত্যন্ত সংক্ষেপে আমাদের এই যে বিভূতি যোগের লীলা, আমাদের ভগবানের যে লীলা তা অসীম, সীমানাহীন। ভগবান শ্রীকৃষ্ণ যে লীলা কিছু করিয়া গেছেগা, আমার এই যে লীলাগুলা কেন করেছেন, কি দিয়া করেছে তা বুললেতে লোকশিক্ষা। আমাদের সংসার এহাত মাঝে চলরাং রীতিনীতি, ভাবধারা, কার সাথে কি ব্যবহার করানি, কিসাদে করানি, এই ধরনের ভাবধারাতা সব কিছু ভগবান শ্রীকৃষ্ণ তা পৃথিবী সৃষ্টি করেছেগ। অগাধ জ্ঞানী, জ্ঞানের তুলনাও নেই, কিন্তু তাও গুরু গৃহে আসিলগা, তাকে দিয়া আমাদের লোকশিক্ষার কাজে সব কিছু করিসে লীলা কারণে তা লোকশিক্ষার কাজে। এই যে ভগবানের অনুসরণ, ভগবানের কাছে, ভগবানের নিমিত্তে কি কি কার্য করানি লাগতই, তার কাজে বুলিয়া কি সেবা করানি লাগতই, কিসাদে করানি লাগতই, এই যে ভগবানের চরণাশ্রিত নাইলেতে আমার এই জীবন এহান কোনো সার্থকতা নেই। ভক্ত পারিষদ, মি এই যে পাঠ করতে ভগবানের যে বিভূতি যোগের পাঠ, এটা শ্লোকহান আকহান ব্যাখ্যা করতেও সারাদিন 24 ঘন্টার ভিতরে পাঠ করিয়াও কত সময় যে লাগবে, এর কোনো সীমানা নেই। তবে মি কয়েকখান শ্লোকের সংক্ষেপে সংক্ষেপে ব্যাখ্যা করিয়া গেলুগা। অত্যন্ত সংক্ষেপে বিভূতি যোগর 11 শ্লোকেত্ত 20 নং শ্লোক এতা হাবির তত্ত্বগত ব্যাখ্যা করানির চেষ্টা করেছিলু, করলু। ভুল ত্রুটি থাইলে হাবিয়ে ক্ষমা করে দিবাং। বারো ভাবক শ্রোতা, এই যে সংঘ এগ করেছি, জ্ঞানী গুণী তারে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ পেজে আজি যেগ যেগ লাইভ এহান চেইলাই হাবিয়ে থাকাত হারপৌরি। এরে সংঘ এগই ধর্ম বিষয়ে বারো সমাজর আরো আরো বিষয়েও হবা হবা কাম করিয়া জিতারাগা। অতায়া সংঘ এগর হাবি এরা মোরে থাকাত বারো আশীর্বাদ দৌরি। সমাজর ধর্ম বিষয়ে তাঙি আরাকৌ কাম করিয়া জিতাইগা এহান আমার নিংপাহান। সমাজর হাবিয়ে পাংলাক করলে সংঘ আরাকৌ মুং কাহিতই। আবারও আমার আরো গজেদে কাহিতই সৈনেই। হাবিয়ে তিলিয়া কাম না করলে সমাজর ধর্ম কর্ম, আমার ভাষা সাংস্কৃতিক এতা ঙাল করানি চিল নুয়ারতাঙাই, নাইতই। অহান্ন আজি ভারতর, বাংলাদেশর বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাবি মানু তিলুয়া সমাজর কাজে কাম করিয়া যানা থকিতই সাত। পুনঃ পুনঃ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে থাকাত দিয়া আজি ভক্ত বানায় এতা এহাত মি বিদায় নিলুগা। হাবি বলিয়া থাইক, জগতর হাবি মানু পুঞ্চি পালয়া থাকাকা। এহান মাতি আমি হাবিরে ভক্তি কাত করিয়া মি হাবির চরণে ভক্তি কাত করিয়া বিদায় নৌরিগা। তো কৃষ্ণ প্রেম এহান হাবিরতা থানি এহান মি হাবিরাং নমনির কালে হাবিরাং মি ভিক্ষাহান চৌরি। কৃষ্ণ প্রেম এহান না থাইলেতে, আমার ধর্ম এহান রক্ষা না থাইলেতে, আমার মণিপুরী সমাজ এহান না থাইবাং। ধর্মহানই প্রধান লক্ষ্যহান, ধর্মহান নেইলেতে জাতিহান থাইবা বুলিয়া মোর বিশ্বাস নেই। মোর একমাত্র মোর ভাবে ধর্মহান নেইলেতে জাতিহান কিসারি দাঁড়াইতা। ধর্মহান ভালোভাবে সুন্দরভাবে পালন করানির কাজে বুলিয়া হাবির চরণে মি ভক্তি কাত করুরি।